แม่นอยู่ได้เป็น 20 บ่อ้ายนี่ นี่บ่ละ 25 ตัว โอ้โห 20 บ่ คือเถิกก็แยกไว้ 30 เอาลงแต่เทื่อนี่ สัดส่วนเท่าใด ตัว สัดส่วน เถิกกับตัวแม่ 25 ต่อ 30 ต้องให้ตัวเถิกหลายกว่า ตัวเถิกหลายกว่า แม่นๆ ตัวเถิก 30 โอ้ ตัวแม่จัก 25 ตัวเถิก 30 นี่ก็คือเฮ็ดล็อก 25 25 เบิด โอ้ เพราะว่าคือผสมเท่านี้มันสิจำได้หมด ผมก็ว่าแต่ตัวแม่สิเก่งรับได้หนึ่ง เออ บ่แม่นว่ามันสิซ้ำซ้อนเกินนี่เลยบ่ มัน ตัวเถิกหลายกว่า จัก เพื่อหยังก็คือเพื่อว่าหาตัวนี้น้ำเชื้อบ่ดีบ่ หาตัวใหม่มากอด มันก็สิได้จังซี่นะ แสดงว่าเน้นตัวเถิกเนาะ เน้นตัวเถิก จักเดือน จักเดือนได้จังผสมพันธุ์นี่ เอาครบจักเดือนขึ้นไป 8 เดือนขึ้นไป อ๋อ ครบ 8 เดือนเนาะ 8 เดือน สมมุติถ้าสิซื้อไปขุนต่อก็ซื้อจัก 3 เดือนเนาะ แม่น คือพวกเขามาซื้อเขาก็ซื้อจังซั่นล่ะ มันจังต้นทุนต่ำ แล้วเจ้ามาซื้อเป็น สิสมมื้อนี้ว่าติ นี่ล่ะ นี่สิสม บาดนี้สมมุติเอาลูกไปขายก็อีกประมาณจักอาทิตย์หนึ่ง เอาสมไว้ สม สิสมตอนไหนนี่ อาทิตย์หนึ่งได้ปะ เอ้ย สมมุติผมสิมา สิสมเบิ่งตอนไหน บ่ได้ง่ายเด้ แต่เป็นฮวกอยู่น่ะ มันก็ยี่ประมาณ 21 22 มื้อ ตั้งที่ เดี๋ยวมันสิกัดหาง แม่น ฮวกมันตัวใหญ่พี่ เออ ฮวกกับตัวใหญ่ ฮวกตัวใหญ่ ตัวใหญ่ดีพี่น้อง กบได้ 3 ปีแล้วเนาะ แม่น แต่ว่าสีนี่มันสิดอนๆ เนาะ มันดอน คลิปเบิดพี่น้อง ถ้าแก่ตัวมาเหลืองไปเลย ความจำเต็ม เอา พ้อกันในคลิปหน้าพี่น้อง สวัสดีครับ เลี้ยงใส่ในดินดำดินหยังก็ซ่าง แม่น เป็นกบเหลืองโดยธรรมชาติ